హలో ఫోక్స్, ఇన్ కేస్ మీ బడ్జెట్ కనుక 50,000 అయ్యి మీరు కంప్లీట్ వీడియో ఎడిటింగ్ కోసం డెడికేటెడ్గా పీసీ బిల్డ్ చేసుకుందాం అనుకుంటే ఈ వీడియోని కంప్లీట్గా చూడండి. సో ఈ వీడియోలో 50,000 బడ్జెట్లో మనం పీసీ బిల్డ్ చేసుకోవడానికి ఏమేం కాంపోనెంట్స్ యూస్ చేయాలో నేను మీకు కంప్లీట్గా గైడ్ చేస్తాను. బట్ బిఫోర్ దాట్, ఇఫ్ యూర్ వాచింగ్ దిస్ పేజ్ ఫర్ ద ఫస్ట్ టైం, మై సెల్ఫ్ కార్తిక్ అండ్ ఐఎమ్ గోయింగ్ టు గైడ్ యూ ఇన్ దిస్ వీడియో. సో వితౌట్ ఎనీ ఫర్దర్ డిలే, లెట్స్ జంప్ ఇంటు టుడేస్ వీడియో. అండ్ హీ వీ గో. సో మనకి డిఫరెంట్ కాంపోనెంట్స్ అయితే మనం యూజ్ చేస్తూ ఉంటాం మన పీసీ బిల్డ్లో. సో దీంట్లో మనకి ఫస్ట్ కాంపోనెంట్ వచ్చేసరికి మదర్ బోర్డ్ అనమాట. సో మదర్ బోర్డ్ వచ్చేసరికి నేను ఎంఎస్ఐ నుంచి చూస్ చేసుకున్నాను. అండ్ దీని మోడల్ నెంబర్ వచ్చేసరికి MSI B450M-A Pro Max అనమాట. స్పెసిఫిక్గా నేను మదర్ బోర్డ్ ఎంఎస్ఐని ప్రిఫర్ చేయడానికి రీజన్ ఏంటంటే వచ్చేసరికి మన బడ్జెట్ అనేది 50,000 లోపల కాబట్టి ఎంఎస్ఐ మనకి బడ్జెట్ ఫ్రెండ్లీలో ఉంటుంది కాబట్టి స్పెసిఫిక్గా దానికోసం అయితే చూస్ చేసుకున్నాను. డోంట్ వరీ, నేను దాని ఇమేజెస్ అండ్ అదేవిధంగా మోడల్ నెంబర్ నేను స్క్రీన్ మీద కూడా పాపప్ అయితే చేస్తాను అనమాట. అండ్ నెక్స్ట్ మనకి యూస్ చేసే కాంపోనెంట్ వచ్చేసరికి ప్రాసెసర్ అనమాట. సో యాజ్ వీఆర్ వీడియో ఎడిటర్ మనకి డెఫినెట్గా మంచి ప్రాసెసర్ అయితే రిక్వైర్మెంట్ ఉంటుంది. అండ్ మన బడ్జెట్ అనేది కొంచెం లిమిటెడ్గా పెట్టుకున్నాం. 50,000 అనేది కొంచెం బేసిక్ బడ్జెట్ కాబట్టి నేనైతే రైజన్ని ప్రిఫర్ చేస్తున్నాను. అండ్ దీంట్లో వచ్చేసరికి AMD Ryzen 5 5600G అయితే తీసుకున్నాను అనమాట. దీంట్లో మనకి 6 cores 12 థ్రెడ్స్ అయితే ఉంటాయి. అండ్ దీని ప్రైస్ వచ్చేసరికి అప్రాక్సిమేట్గా ప్రజెంట్ మార్కెట్ ప్రైస్ వచ్చేసరికి 13,500 ఉందన్నమాట. సో బడ్జెట్లో మనకి రైజన్ నుంచి తీసుకోవడం నేనైతే ప్రిఫర్ చేస్తాను. ఐ నో కొంతమంది ఇంటెల్ యూజర్స్ ఉంటారు, కాకపోతే ఇంటెల్ని మనం చూస్ చేసుకున్నట్లయితే దానికి కొంచెం ప్రైస్ వెళ్ళిపోతుంది, కొంచెం పెరుగుతుంది అన్నమాట. దీంట్లో మనం i5 12th జనరేషన్లోకి వెళ్ళొచ్చు. కాకపోతే ఇక్కడ మనం కొంచెం ప్రైస్ పెరుగుతుందా పర్లేదు అని వెళ్ళామనుకోండి, మళ్ళీ మనం మదర్ బోర్డ్లో మార్చాల్సి వస్తుంది. సరే మారుస్తాను అనుకోండి, మళ్ళీ అక్కడ ప్రైస్ పెరిగిపోయి మళ్ళీ 60,000లోకి వెళ్ళిపోతుంది. కాబట్టి కన్స్ట్రెయిన్గా ఎవరైతే 50,000 లోపు తీసుకోవాలి అనుకున్నట్లయితే సో MSIతో పాటు మీరైతే రైజన్ ఈ 5600 జీని అయితే ప్రిఫర్ చేయొచ్చు. సో ఇది కోర్స్ వచ్చేసరికి 6 cores 12 థ్రెడ్స్ అనమాట. అండ్ నెక్స్ట్ వన్ వచ్చేసరికి మనం CPU కూలర్ని అయితే డెఫినెట్గా తీసుకోవాలి. ఎందుకంటే మనం వీడియో ఎడిటింగ్ చేసేటప్పుడు డెఫినెట్గా దాని యొక్క టెంపరేచర్ అనేది బూస్ట్ అవుతూ ఉంటుంది. సో దాన్ని డ్రాప్ చేయడానికి, దాని యొక్క టెంపరేచర్ని డ్రాప్ చేయడానికి మనం డెఫినెట్గా ప్రాసెసర్ యొక్క కూలింగ్ సిస్టమ్ని అయితే తీసుకోవాలి. దీంట్లో నేను వచ్చేసరికి యాంట్ eSports నుంచి అయితే తీసుకున్నాను. మోడల్ నెంబర్ వచ్చేసరికి యాంట్ eSports ICG C400 అనమాట. సో ఇది ఖచ్చితంగా తీసుకోవాలంటే స్టాక్ చిన్న ఫ్యాన్స్ సరిపోవంటే తీసుకోవడం మంచిది. ఎందుకంటే మనం వీడియో ఎడిటింగ్ చేసినప్పుడు డెఫినెట్గా దాని యొక్క టెంపరేచర్ లేకపోతే రెండర్ చేసినప్పుడు, ఎక్స్పోర్ట్ చేసినప్పుడు దాని యొక్క టెంపరేచర్ పీక్ లెవెల్కి చేరుతుంది. కొన్నిసార్లు అయితే నాకు ఓవర్ 90 degrees దాకా వెళ్ళినట్టుంది. 90 degrees సెంటిగ్రేడ్ దాకా వెళ్ళింది. కాకపోతే నేను ఆ ఫ్యాన్స్ని యూజ్ చేసి ఆ ఫ్యాన్స్ యూజ్ చేసి ఇన్ ద సెన్స్ ఆ ఫ్యాన్స్ మనకి కొంచెం కూల్ డౌన్ చేస్తాయి అనమాట. సో డెఫినెట్గా మీరైతే CPU కూలర్స్ని కూడా డెఫినెట్గా చూస్ చేసుకోండి. అండ్ బై ద వే ఇది ఒక RGB అనమాట. సో మీరైతే కొంచెం ఫ్యాన్సీగా ఇష్టపడినట్లయితే డెఫినెట్గా దీన్ని అయితే ప్రిఫర్ చేయొచ్చు. అండ్ నెక్స్ట్ వన్ వచ్చేసరికి మనకి ర్యామ్, విచ్ ఈజ్ మోస్ట్ ఇంపార్టెంట్ అనమాట. వన్ ఆఫ్ ద మోస్ట్ ఇంపార్టెంట్ అని చెప్పుకోవచ్చు. ర్యామ్ నేను ప్రిఫర్ చేసేది వచ్చేసరికి 16 GB ర్యామ్ అయితే డెఫినెట్గా ప్రిఫర్ చేస్తాను. ఆ 16 GB కూడా మీరు ఎలా ప్రిఫర్ చేస్తారు అంటే ఎలా తీసుకుంటారంటే 2 RAM sticks, 2 RAM slots మనకి మన మదర్ బోర్డ్లో ఉంటాయి కాబట్టి 8 GB ఒకటి, 8 GB ఒకటి. సో ఇలా తీసుకోండి. సో ఇలా తీసుకున్నట్లయితే మీకు దాని యొక్క ఫ్లో అనేది కొంచెం స్మూత్గా నడుస్తుంది. అండ్ దీన్ని నేను ప్రిఫర్ చేసేది వచ్చేసరికి అది మీరు ఎంత బడ్జెట్ అయినా లేకపోతే ఎంత ర్యామ్ మీరు వెళ్ళినట్లయితే 16 కానీ 32 వెళ్ళినా కానీ నేనైతే ఎప్పటి నుంచో వాడుతుంది వచ్చేసరికి Corsair Vengeance అనమాట. Corsair Vengeance DDR4 3200M స్పీడ్ ఉంటుంది. సో ఇదైతే నేను ప్రిఫర్ చేస్తాను అనమాట. అండ్ దీని ప్రైస్ వచ్చేసరికి అప్రాక్సిమేట్గా పర్ స్టిక్ ప్రైస్ వచ్చేసరికి 2,000 ఉంది. సో 2 స్టిక్స్ తీసుకుంటారు కాబట్టి మీకు అక్కడ 4,000 అయితే అవుతుంది. అండ్ మనకి నెక్స్ట్ కాంపోనెంట్ వచ్చేసరికి GPU, విచ్ ఇస్ గ్రాఫిక్ కార్డ్. ఇది కూడా వన్ ఆఫ్ ద మోస్ట్ ఇంపార్టెంట్ కాంపోనెంట్ ఇన్ వీడియో ఎడిటింగ్. సో నేను నా ఎడిటింగ్ జర్నీని 1550 సూపర్తో స్టార్ట్ చేశాను. బట్ ఇప్పుడు మనకి బడ్జెట్ అనేది నేను 13,500 అయితే పెట్టుకున్నాను స్పెసిఫిక్గా గ్రాఫిక్ కార్డ్కి. అండ్ దీంట్లో నేను చూస్ చేసిన వచ్చేసరికి ఆ మోడల్ నెంబర్ వచ్చేసరికి గిగాబైట్ నుంచి NVIDIA GeForce GTX 1650 అయితే చూస్ చేసుకుంటున్నాను. అండ్ దీని యొక్క కెపాసిటీ వచ్చేసరికి 4 GB అనమాట. సో ఇది చాలా స్మూత్గా హ్యాండిల్ చేస్తుంది. ఎందుకంటే నేను ప్రీవియస్గా వర్క్ చేసిన కానీ ఇది కూడా దీనికన్నా తక్కువ 1550లో నేనైతే వర్క్ చేసేవాడిని ఇనీషియల్ స్టేజెస్లో. సో అదే నాకు స్మూత్గా రన్ అయింది. సో డెఫినెట్గా మనకి ఈ బడ్జెట్లో ఇదైతే మనకి డెఫినెట్గా యూజ్ అవుతుంది. అండ్ మనకి నెక్స్ట్ కాంపోనెంట్ వచ్చేసరికి స్టోరేజ్. సో స్టోరేజ్ని నేను ఇక్కడ 2 పార్ట్స్గా డివైడ్ చేశాను. సో ఫస్ట్ వన్ వచ్చేసరికి మన సాఫ్ట్వేర్స్ని అండ్ అదేవిధంగా OSని హ్యాండిల్ చేయడానికి
M.2 NVMe SSDని అయితే నేను ప్రిఫర్ చేసుకున్నాను. అండ్ దాంట్లో వచ్చేసరికి 500 GBని అయితే నేను అసైన్ చేసుకున్నాను అనమాట. సో ఇది వచ్చేసరికి క్రూషియల్ నుంచి క్రూషియల్ P3ని అయితే నేను ప్రిఫర్ చేస్తున్నాను అనమాట. సో ఇది అప్రాక్సిమేట్గా మనకి 3400 నుంచి అయితే స్టార్టింగ్ ఉంటుంది. స్టార్టింగ్ ఇన్ ద సెన్స్ ప్రెజెంట్ కరెంట్ మార్కెట్ ప్రైస్ అయితే ఉంది. సో దీన్ని అయితే నేను ప్రిఫర్ చేశాను యాజ్ ఎ స్టోరేజ్ 1గా. అండ్ స్టోరేజ్ 2గా వచ్చేసరికి నేనైతే WD Purple 1 TB ఇంటర్నల్ హార్డ్ డ్రైవ్ని అయితే సజెస్ట్ చేస్తాను అనమాట. టు స్టోర్ అవర్ డేటా ఆర్ లేకపోతే క్లయింట్స్ డేటా స్టోర్ చేసుకోవడానికి నేను దీన్ని అయితే ప్రిఫర్ చేస్తాను. అండ్ మనకి నెక్స్ట్ కాంపోనెంట్ వచ్చేసరికి SMPS లైక్ విచ్ ఈజ్ మన పవర్ సప్లై అనమాట. సో వీటన్నిటికీ పవర్ ఇవ్వడానికి మనకి డెఫినెట్గా పవర్ సప్లై కావాలి కాబట్టి మనం తీసుకున్న SMPS వచ్చేసరికి కూలర్ మాస్టర్ 550 బ్రాంజ్ అనమాట. సో ఇది కూడా అప్రాక్సిమేట్గా 4000 అయితే ఉంది. సో మన బడ్జెట్లో ఇదైతే డెఫినెట్గా ఫిట్ అవుతుంది. సో ఫైనల్లీ క్యాబినెట్ దగ్గరికి వచ్చేసాం అనుకోండి. సో ఇప్పుడు దాకా మన బడ్జెట్ అరౌండ్ 46,000 దాకా అయింది. సో ఇప్పుడు ఇవన్నీ కాంపోనెంట్స్ కలిపితే మనకి అప్రాక్సిమేట్గా 46,000 దాకా అవుతుంది. సో ఇప్పుడు మనకి 4,000 బడ్జెట్ ఉంది. సో నేనేం ప్రిఫర్ చేస్తానంటే 2,000, 2,500, 3,000 లోపల మీరు క్యాబినెట్ని అయితే ప్రిఫర్ చేసుకోండి. సో క్యాబినెట్ అనేది లైక్ కైండ్ ఆఫ్ స్ట్రక్చర్ అయినా కానీ అది మనం లైక్ లోపల దాచేసుకున్నాం అనుకోండి పెద్ద ఫరక్ పడదు. కాకపోతే మరి మనకి మెయిన్ కాంపోనెంట్స్తో పాటు అది కూడా హైలైట్ అవ్వాలి అనుకుంటే డెఫినెట్గా మీరు కొంచెం ఫ్యాన్సీది అయితే తీసుకోవచ్చు. బట్ 50,000లో మనకి ఇప్పుడు 3,000 బడ్జెట్ కనుక దానికి పెట్టేసుకున్నాం అనుకోండి, ఇప్పుడు మనకి మిగిలేదంతా ఇంకొక 500 మిగులుతుంది. అది మన వేరే ఎక్స్పెన్సెస్ కానీ లేకపోతే ట్రాన్స్పోర్టేషన్స్ ఖర్చులు మీకు పనికి వస్తాయి. కాకపోతే నేను ప్రిఫర్ చేసేది వచ్చేసరికి ఇన్ కేస్ మీరు కనుక 2,500 ఆర్ లేకపోతే బిలో దొరకదు అనుకోండి, 2,500లో తీసుకున్నారనుకోండి మనకు ఒక 1,000 అయితే సేవింగ్ అవుతాయి. సో అక్కడ 1,000 సేవింగ్ అయినప్పుడు మనం వేరే వాటి మీద కూడా ఇన్వెస్ట్ చేస్తే బెటర్ అనమాట. ఫర్ ఎగ్జాంపుల్ CPU కూలర్స్ మీద కూడా ఇన్వెస్ట్ చేస్తే బెటర్ అని నా ఒపీనియన్. సో ఇవన్నమాట మన బడ్జెట్ కనుక 50,000 అయితే నేను మీకు వీడియో ఎడిటర్స్కి నేను సజెస్ట్ చేసే కాన్ఫిగరేషన్. అండ్ గుర్తుంచుకోండి ఈ ప్రైసెస్ అనేవి కరెంట్ ఆన్లైన్ ప్రైసెస్ అయితే నేను మెన్షన్ చేశాను. ఇన్ కేస్ మీరు ఆఫ్లైన్లోకి వెళ్ళారనుకోండి ఈ ప్రైసెస్ అనేవి పెరగచ్చు తగ్గచ్చు, డిపెండ్స్ ఆన్ కరెంట్ మార్కెట్. ఇన్ కేస్ మీకు కనుక బడ్జెట్ 1 lakh ఆర్ లేకపోతే అబవ్ బడ్జెట్ అనుకోండి, సో వాటి కాన్ఫిగరేషన్ కూడా మీకు కావాలి అనుకున్నట్లయితే డెఫినెట్గా కింద కామెంట్ బాక్స్లో పోస్ట్ చేయండి. నేను వాటి మీద కూడా వీడియోస్ చేయడానికి అయితే ట్రై చేస్తాను. అండ్ ఇన్ కేస్ మీరు కనుక యాజ్ ఎ వీడియో ఎడిటింగ్ మీ కెరియర్ని చూస్ చేసుకుందాం అనుకుంటే నేను వీడియో ఎడిటర్స్ అందరి కోసం నేను వీడియో ఎడిటింగ్ మాస్టరీ కోర్స్ అయితే లాంచ్ చేశాను. దీంట్లో కంప్లీట్గా 12 hours ఆఫ్ కాంటెంట్ ఉంటుంది, రీసోర్సెస్ ఫైల్స్ ఉంటాయి, సాఫ్ట్వేర్ ఉంటుంది అండ్ లాట్ ఆఫ్ థింగ్స్ అయితే ఉంటాయి అనమాట. ఇన్ కేస్ మీరు కనుక వీడియో ఎడిటింగ్ నుంచి మనీ ఎర్న్ చేసుకుందాం అనుకుంటే దానికి సంబంధించిన డెడికేటెడ్ పేజ్ లింక్ని నేను కింద డిస్క్రిప్షన్లో ఇస్తాను. డెఫినెట్గా దాన్ని అయితే చెక్అవుట్ చేయండి. ఆ పేజ్లోకి వెళ్ళారనుకోండి మీకు ఒక డెడికేటెడ్ వీడియో ఉంటుంది, అసలు మీకు కోర్స్ ఏ విధంగా యూజ్ అవుతుంది, ఎవరెవరు తీసుకోవచ్చు, ఏమేమి బెనిఫిట్స్ వస్తాయి, కంప్లీట్గా ఆ పేజ్లో డీటెయిల్ వీడియో ఉంటుంది. డెఫినెట్గా చెక్ చేసి ఇన్ కేస్ మీకు కనుక ఇంట్రెస్ట్ ఉన్నట్లయితే డెఫినెట్గా మిస్ అవ్వద్దు. ఇన్ కేస్ మీకు కనుక ఈ వీడియో నచ్చినట్లయితే డెఫినెట్గా లైక్ చేయండి అండ్ మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి కూడా షేర్ చేయండి. సో థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ బాయ్ ఫర్ నౌ.